దయచేసి పర్సనల్ ఫోటోగ్రాఫర్స్ బయటకు వెళ్ళిపోవాలి. హలో, దయచేసి పర్సనల్ ఫోటోగ్రాఫర్స్ బయటకు వెళ్ళిపోవాలి. ఆల్రెడీ ఈవెంట్ కోసం మేము ఫోటోగ్రాఫర్ని హైర్ చేశాం, మళ్ళీ మీరు ఫోటోగ్రాఫర్స్ తోటి ఇక్కడికి వస్తే వీళ్ళకి డిస్టర్బెన్స్ వస్తుంది. ప్లీజ్ కొంచెం బయటకు వెళ్ళండి. పర్సనల్ ఫోటోగ్రాఫర్స్ బయటకు వెళ్ళాలి ప్లీజ్. ఆల్ ఆఫ్ యూ ప్లీజ్ బీ సీటెడ్. మై డియర్ బ్యాచ్మేట్స్ ప్లీజ్ బీ సీటెడ్. స్టార్ట్ ద ప్రోగ్రామ్. ముఖ్య గమనికండి, పర్సనల్ ఫోటోగ్రాఫర్స్ ఎవరు లోపల ఉండద్దు. లెట్ ద ప్రోగ్రామ్ గో స్మూత్లీ. డోంట్ గెట్ ఆన్ టు ద స్టేజ్ ఆర్ స్టాండ్ ఇన్ ఫ్రంట్ ఆఫ్ ద స్టేజ్. పర్సనల్ ఫోటోగ్రాఫర్స్ ప్లీజ్ స్టే అవుట్ సైడ్ ఆఫ్ ద ఆడిటోరియం. లేటర్ యూ విల్ హ్యావ్ ఎ ఛాన్స్ టు టేక్ ద ఫోటోగ్రాఫర్స్ ఆఫ్ యువర్ కన్సర్న్ మెంబర్స్ ప్లీజ్. ఇట్స్ ఆల్రెడీ లేట్, విల్ స్టార్ట్ ద ప్రోగ్రామ్ ఇన్ ఫ్యూ మినిట్స్. మై డియర్ బ్యాచ్మేట్స్ ప్లీజ్ బీ సీటెడ్ ఇన్ అలాటెడ్ సీట్స్. Please be seated. I request all the members in the auditorium to please be seated in the allotted seats. Personal photographers, please stay outside of the auditorium. I repeat. Hello. Personal photographers, please stay out of the auditorium. You can come back after a few minutes and take the photographs. Please. This is Adinarayana. It is my immense pleasure to welcome our chief guest, Srimati Vidudala Rajani Garu, Honorable Minister of Health, Government of AP, our guests of honor, Dr. Shyama Prasad Pigilam Garu, Honorable Vice Chancellor of Dr. NTR University of Health and Sciences, Dr. C. Padmavati Devi Garu, Additional Director and Principal, Guntur Medical College, Dr. N. Prabhavati Garu, Additional Director and Superintendent, Guntur Government Hospital, respected faculty of our college and hospital, parents and my dear friends. Welcome to the 71st graduation ceremony of class of 2016 of Guntur Medical College. Udbhav, the rise for new horizons. It is a much awaited event in every student life, as it is filled with a sense of achievement and fulfillment. We are here not only to celebrate the end of a significant part of our lives, but also to celebrate new beginnings. It was indeed a long journey. Thanks to our parents and professors for their never-ending support and guidance, and here we are with flying colors. Once again, I would like to welcome and thank you all for being here as we begin our graduation ceremony. దంతాయ వక్రతుండాయ గౌరీతనయాయ ధీమహి గజేశానాయ బాలచంద్రాయ శ్రీగణేశాయ ధీమహి. Graduation ceremony of 2016 batch. Graduation is a dream for anybody, and VC sir, taking the degree from your hands means a lot to the students, because you are the most approachable and friendly person, and you readily agreed to come in spite of your position and your busy schedule. Thank you so much, sir.
mind is the best pain relief reliever and the most powerful drug, a difference of time, but both will reach the destination. So don't get disappointed tomorrow if you do not get PG seat first time and then go into depression and all kinds of things. Finally, you will always be winners in the life. Very best wishes and congratulations. Thank you. Thank you, ma'am. We really feel privileged and to have your supervision and backing at all times. Without you, all this wouldn't have been possible. Now I request our respected superintendent ma'am, N. Prabhavati Garu, to enlighten the graduate. Coordinator of Gymkhana and providing this Gymkhana for this great occasion. Thank you, sir. And very good afternoon to all our dear students and parents. And also, good afternoon to all the electronic print and media. So let me first congratulate all the students for completing their course and celebrating this graduation ceremony. But more than this, I would like to congratulate all the parents, and if I'm not wrong, even the grandparents have come to this occasion. A good round of applause for the parents and grandparents. Vice Principal Dr. Chandrakala Garu, students, their parents and grandparents and media. ఈ రోజున ఈ ఇన్ని సంవత్సరం మేము చేరినప్పుడు ఇదంతా మట్టి నేల ఇక్కడ ఏముండేది కాదు. ఏదైనా ఫంక్షన్ చేసుకోవాలంటే నాలుగు చైర్స్ తీసుకొచ్చేసి కూర్చునేవాళ్ళం. ద స్టూడెంట్స్ సెటిల్డ్ ఇన్ యుఎస్ ఆఫ్ గుంటూరు మెడికల్ కాలేజ్. దే హ్యావ్ ఫార్మ్డ్ ఇన్ అసోసియేషన్ ఆఫ్ జిమ్ఖానా అండ్ దే ఆర్ డొనేటింగ్ కంట్రిబ్యూటింగ్ ఐ షుడ్ సే కంట్రిబ్యూటింగ్ టు దేర్ ఓన్ ఆల్మా మేటర్. వాళ్ళ అఫెక్షన్తో వచ్చి ఎవరి ఇయర్ ఏం కావాలని చూసుకుని ఏమేమి డెవలప్మెంట్ చేయాలో చేస్తూ వెళ్ళారు. ఈ 2005లో ఈ ఆడిటోరియం కట్టారు. అప్పటి నుంచి మనకి అన్ని ఫంక్షన్స్ జరుపుకోవడానికి స్టూడెంట్స్కి ఎంతో ఫెసిలిటీగా ఏర్పడింది. తర్వాత మీరు గమనిస్తే అనేక ప్రాజెక్ట్స్ గవర్నమెంట్ హాస్పిటల్లో జరిగినాయి. దాంట్లో క్రౌన్ ఆఫ్ ది ప్రాజెక్ట్ ఈజ్ పొదిలా ప్రాజెక్ట్. అది కనుక 250 బెడ్స్తో విత్ ఆల్ స్పెషాలిటీస్ గమనించే ఉంటారు. న్యూ ట్రాన్స్ప్లాంట్, కార్డియక్ ట్రాన్స్ప్లాంట్ స్టేట్లో, ఏపీ స్టేట్లో, డివైడెడ్ ఏపీ స్టేట్లో ఫస్ట్ టైం ఇక్కడ జరిగినాయి. అలాగే న్యూరో సర్జరీ, కార్డియక్ సర్జరీ, న్యూరాలజీ. పర్స్యూడ్ ఎంబీబీఎస్ ఎట్ ఎస్వీఎంసీ తిరుపతి, ఎంఎస్ జనరల్ సర్జరీ ఎట్ ఎస్వీఎంసీ, ఎంసీహెచ్ పీడియాట్రిక్ సర్జరీ ఎట్ ఏఎంసీ వైజాగ్. ప్రసాద్ గారు ఈజ్ ఆల్సో ఏ ఫెలో ఆఫ్ మినిమమ్ యాక్సెస్ సర్జరీ, ఇంటర్నేషనల్ అసోసియేషన్స్ ఆఫ్ గ్యాస్ట్రోఎంట్రిక్ సర్జన్స్, ఇంటర్నేషనల్ కాలేజ్ ఆఫ్ సర్జన్స్, ఇంటర్నేషనల్ కాలేజ్ ఆఫ్ యాంజియాలజీ. ప్రసాద్ గారు ఈజ్ కరెంట్లీ వర్కింగ్ యాజ్ వైస్ ఛాన్సలర్ ఆఫ్ డాక్టర్ ఎన్టీఆర్ యూనివర్సిటీ ఆఫ్ హెల్త్ సైన్సెస్ అండ్ ఆల్సో ఏ లైఫ్ మెంబర్ ఆఫ్ ఇండియన్ మెడికల్ అసోసియేషన్ 1990, అసోసియేషన్స్ ఆఫ్ సర్జన్స్ ఆఫ్ ఇండియా 1984 అండ్ అసోసియేషన్ ఆఫ్ పీడియాట్రిక్ సర్జన్స్ ఆఫ్ ఇండియా. ప్రసాద్ గారు స్టార్టెడ్ మెనీ ప్రోగ్రామ్స్ లైక్ జీవనాంధ్ర, రోగిమిత్ర ప్రోగ్రామ్, క్యాన్సర్ అవేర్నెస్ ప్రోగ్రామ్ ఫర్ కార్సినోమా బ్రెస్ట్. ప్రసాద్ గారు హ్యాస్ డన్ మెనీ నోటబుల్ వర్క్స్ విచ్ ఇంక్లూడ్ పుట్టింగ్ సూపర్ స్పెషాలిటీస్ బ్లాక్ ఇన్ టు ఆపరేట్. ఓ చిన్న లైట్ వేసుకొని వాడు పడక కిందకి వెళ్ళి చదువుతుంటాడు. చాలామంది మెడికల్ స్టూడెంట్ చేస్తుంటారు అలాగా. కొంతమంది మేడెక్కి చదువుతూ నడుస్తారు. సో సమ్ ఆర్ డేంజరస్, సమ్ ఆర్ నాట్ సో, రకరకాలు ఉన్నాయి ఇవన్నీ. వీ డోంట్ ఆస్క్. సో ఇక్కడ మనం వచ్చిన తర్వాత పిల్లలకి మనం ఏం నేర్పాలి, ఎప్పుడు లేవాలా, ఎప్పుడు చదువుకోవాలా మీరు నేర్పక్కర్లేదు. వాళ్ళు ఆల్రెడీ వాళ్ళ మ్యాప్లో వాళ్ళ ప్లాన్స్ ఉంటాయి. అవసరం ఉన్నప్పుడు నాకు టైం లేదన్న వాడిని కొట్టాలి గట్టిగా. అవును కదా, అమ్మాయితో మాట్లాడడానికి బోళ్ళంత టైం ఉంది. కానీ మనం అండ్ డాక్టర్ హేమంత్ టు డెలివర్ దర్ బ్యాచ్ ప్రెజెంటేషన్ స్పీచ్. From learning physiology to being a physician, from seeing those tiny little organisms in micro lab and to knowing how these tiny things influence our macro lives. Dr. K. Ravindra Kumar, Dr. Pidiparthi Gautam Reddy, personal photographers, please don't disturb the other photographer, please. Personal photographers, please stay away from the stage, please.
ప్లీజ్ కోఆపరేట్. డాక్టర్ ఆగోలు నరసింహ, డాక్టర్ అల్లా రేణుక, డాక్టర్ అల్లు కావ్య, డాక్టర్ అలుగుల హేమంత్ వెంకటసాయి, డాక్టర్ అలుగుల హేమంత్ వెంకటసాయి, డాక్టర్ ఆమర్నేని లక్ష్మీ సాహిత్య, డాక్టర్ అమిత్ ప్రియాన్సు, డాక్టర్ ఏ వెంకట నిత్య అనురాగ్, డాక్టర్ అంకం అమూల్య భాగ్య, డాక్టర్ అపూర్వ కల్లూరి, డాక్టర్ ఆవుల శివనాగ సాయి దినేష్, డాక్టర్ గమ్మిడి దాత్రి, డాక్టర్ బండారు సాయి తేజస్విని,
daughter of Bandaru Leela Kumar and Prithvi Sai Lakshmi. Dr. B. Divya Sai Divya Kirtana. Daughter of B. Bala Anantoni Reddy and Venkat Ramanam. Dr. Ashok Babu Battula. Son of Battula Yesupadam and Battula Lalita Kumari. Dr. Sasirekha. Daughter of B. Edukondalu and S. Subhashini. Daughter of Nageshwar Rao Battula and Ramadevi Battula. Dr. Bhagyashree Gude. Daughter of Mohan Rao Gude and Vijay Lakshmi. Dr. Bhaktula Vansi Kumar. Son of Bhaktula Sivan Ageshwar Rao and Motaru Indira. Dr. Bhukya Manasa. Daughter of Bhukya and Bhukya Anita. Dr. Vidyadhar Mahapatro. Son of Brahmanando Mahapatro and Sheila Lata. Sorry, Sneha Lata. Dr. P. Priyakshita. Daughter of B. Chankarao and B. Padma. Dr. Pravara Sandhya Devi. Daughter of B. V. Mohan Rao and B. Dhanalakshmi. Dr. Chappidi Niharika. Daughter of Chappidi Nanacharya and Chappidi Baby Sarojini. Dr. C.H. Prasanna Jyoti. Daughter of C.H. Ramajanaya and C.H. Indra. Dr. Cheprol Sriram. Son of Cheprolu Anand and Cheprolu Rupavati. Dr. Cheprol Sai Achyut. Son of Cheprolu Bhaskar Rao and Cheprolu Mahalakshmi. Dr. Chennupalli Sumalata. Daughter of C.H. Vasukumar and C.H. Vijaya Prabha. Dr. Uma Maheshwar Rao Cheretti. Son of Srinivas Rao Cheretti and Vijay Lakshmi Cheretti.
Dr. C.H. Mujahir, son of C.H. Akbar Saab and C.H. Gausia. Dr. Chilaka Ratnashekar, son of C.H. Prakasa Rao and K. Padmaja. Dr. Chilka Shravani, daughter of C.H. Nageshwar Rao and C.H. Lakshmi. Dr. Chittiprolu Bhishma Rao, son of C.H. Srinivas Rao and C.H. Madhulata. Dr. Chittiprolu Nikita, daughter of Chittiprolu Haribabu and Chittiprolu Vijaya Nirmala. Dr. Chopara Ravali, daughter of Chopara Kondal Rao and Chopara Parvati. Dr. Christopher Samuel Nagesh Unnam, son of Ramesh Vunnam and Mary Susan. Dr. Sharon Degala, son of Praveen Kumar and Sandhya Kole. I would request Dr. Srimati Padmavati Devi Garu, Principal, Guntur Medical College, to present degrees to our graduates. Personal photographers, please go back from the stage. Please don't disturb the graduation ceremony, please. Dr. Devineni Nitish Bhargav, son of Devineni Ravikumar Chaudhary and Devineni Ramadevi. Please, personal photographers, please don't disturb the meeting, please. Please get back from the stage, please. Dr. D. Ganesh Reddy, son of Ramesh Vunnam and Mary Susan. Dr. D. Harika, daughter of D. Srinu and D. Saujanya. Dr. Duvada Pavanteja, son of Duvada Ramarao Garu and Duvada Lakshmi Garu. Dr. Galeti Pratyusha, daughter of G.V.V. Satyanarayana Garu and K. Someswari Garu. Dr. Gali Priyavandana, daughter of Gali Kumar Babu and Koti Ratnam. Dr.
డాక్టర్ శ్రావ్యారెడ్డి గంగరపు. డాటర్ ఆఫ్ గంగరపు వెంకటరామిరెడ్డి గారు అండ్ గంగరపు శ్రీలక్ష్మి గారు. డాక్టర్ గోరంట్ల అంజలి. డాటర్ ఆఫ్ గోరంట్ల దయరత్నం అండ్ విక్టోరియా గారు. డాక్టర్ గొర్రెపాటి హారిక. డాటర్ ఆఫ్ గొర్రెపాటి హనుమన్నయ్య అండ్ గొర్రెపాటి నీలిమ గారు. డాక్టర్ గౌతమ్ తోకచిచు. సన్ ఆఫ్ శ్రీధర వి జి రాజు అండ్ నిర్మలాదేవి గారు. డాక్టర్ గుమ్మడి సాయిశ్రీ. డాటర్ ఆఫ్ గుమ్మడి వెంకట రంగారావు అండ్ గుమ్మడి రమాదేవి గారు. డాక్టర్ కె గురుశ్రీ లక్ష్మీప్రియ. డాటర్ ఆఫ్ కె గణేష్ బాబు అండ్ కె నాగవంజన గారు. డాక్టర్ సౌజన్య గుత్తికొండ. డాటర్ ఆఫ్ శ్రీనివాస్ రావు అండ్ చాముండేశ్వరి గారు. డాక్టర్ గుత్తి అవినాష్. సన్ ఆఫ్ జీవి సుబ్బారావు అండ్ జి లక్ష్మీ ప్రసన్న గారు. డాక్టర్ హానా ఫ్రాన్సిస్ గోవతోటి. డాటర్ ఆఫ్ గోవతోటి ఫ్రాన్సిస్ జావియర్ అండ్ కె మేరీ రత్న గారు. డాక్టర్ ఎస్ హారికా చౌదరి. డాటర్ ఆఫ్ శ్రీనివాస్ రావు అండ్ మాధవి గారు. డాక్టర్ హరిశ్రిత పాలడుగు. డాటర్ ఆఫ్ వెంకట్రావు అండ్ రత్నకుమారి గారు. డాక్టర్ జె నాగ మహిమా చౌదరి. డాటర్ ఆఫ్ జె శ్రీనివాసరావు అండ్ జె వెంకట కోటమ్మ గారు. డాక్టర్ జంగాల హరిదీప్. సన్ ఆఫ్ జే వేణుగోపాల కృష్ణరావు అండ్ జే సుభాషిణి గారు. డాక్టర్ కె జయచంద్రారెడ్డి. సన్ ఆఫ్ తిరుపతి రెడ్డి అండ్ విజయ్ కుమారి గారు. డాక్టర్ కైలా గౌతమ్. సన్ ఆఫ్ కైలా
కైల నాగార్జున గారు అండ్ కైల రమాకుమారి గారు. డాక్టర్ కాజా వాణిశ్రీ. డాటర్ ఆఫ్ కాజా ఏడుకొండలు అండ్ కాజా వెంకటేశ్వరమ్మ గారు. డాక్టర్ కె ఆశా జ్యోతి. డాటర్ ఆఫ్ కె ప్రసాద్ అండ్ కె ప్రసన్న గారు. డాక్టర్ కె ఫెయిత్ లీనా. డాటర్ ఆఫ్ డావిడ్ పౌల్ అండ్ సబితా గారు. ఐ వుడ్ రిక్వెస్ట్ డాక్టర్ శ్రీమతి ప్రభావతి గారు, సూపరింటెండెంట్ గవర్నమెంట్ జనరల్ హాస్పిటల్ గుంటూరు, టు ప్రజెంట్ డిగ్రీస్ టు అవర్ గ్రాడ్యుయేట్స్. డాక్టర్ కె సుశాంత్ ప్రసాద్. డాటర్ ఆఫ్ కంచేటి సాయిబాబు అండ్ కంచేటి లక్ష్మీ తులసి రాణి గారు. డాక్టర్ కండాల సాయి సింధూర. డాటర్ ఆఫ్ కండాల శ్రీకాంత్ అండ్ దుర్గా సురేఖ గారు. డాక్టర్ కె సృజన. డాక్టర్ కరణం భార్గవ సాయి నాగవాసుకి హేమంత్. సన్ ఆఫ్ కరణం లక్ష్మీ వెంకటరమణారావు అండ్ కరణం శశికళ గారు. డాక్టర్ పావని సాయి గంగా భవానీ కర్రీ. డాక్టర్ కె అప్పలనాయుడు అండ్ కె సత్యలక్ష్మి గారు. డాక్టర్ కాటం హేమంత. డాటర్ ఆఫ్ కె డావిడ్ రాజు అండ్ కె అన్నపూర్ణ గారు. డాక్టర్ కాటం జాషువా జైకర్. సన్ ఆఫ్ కాటం బెనర్జీ కుమార్ అండ్ కాటం యామిని గారు. డాక్టర్ కె విజయ్ బాబు. సన్ ఆఫ్ కె ఏడుకొండలు అండ్ కోటమ్మ గారు.
డాక్టర్ కేతావ తరుణ్ కుమార్. Son of Ketavat Lakapati and Ketavat Lakshmi Devi Garu. డాక్టర్ కొల్లూరి ఉష. డాక్టర్ కొమ్మనబోయిన తిరుమల బాబు, డాటర్ ఆఫ్ కొమ్మనబోయిన శ్రీనివాసరావు గారు అండ్ కొమ్మనబోయిన కృష్ణ కుమారి గారు. డాక్టర్ కే భువనేశ్వరి, డాటర్ ఆఫ్ కే చంద్రశేఖర్ రావు గారు అండ్ డాక్టర్ ఆఫ్ కే లక్ష్మి గారు. డాక్టర్ కే ఇంద్ర నీలయ తాక్షి, డాటర్ ఆఫ్ కే వెంకటేశ్వరరావు గారు అండ్ కే రజనీకుమారి గారు. డాక్టర్ కే అఖిల గాయత్రి, డాటర్ ఆఫ్ కే శ్రీనివాసరావు గారు అండ్ రమాదేవి గారు. డాక్టర్ కే మహేశ్వరి, డాటర్ ఆఫ్ కే ఉమామహేశ్వరరావు గారు అండ్ ఉమాదేవి గారు. డాక్టర్ కృష్ణ శశాంక్ కట్ట, సన్ ఆఫ్ శ్రీనివాసరావు గారు అండ్ అరవింద గారు. డాక్టర్ కృష్ణ శ్రద్ధ సదాశివని, డాక్టర్ శ్రద్ధ సదాశివుని, డాటర్ ఆఫ్ వారధరాజు గారు అండ్ కళ్యాణి గారు. డాక్టర్ కుమార విజయ వైష్ణవి,
డాక్టర్ కుంభ, డాక్టర్ కుమార విజయ వైష్ణవి, డాక్టర్ కుంభ శివానంద కిషోర్, సన్ ఆఫ్ కే చిన్నబాబు అండ్ కే ఉమాదేవి గారు. డాక్టర్ కురుగంటి రోహిత్ రెడ్డి, సన్ ఆఫ్ కురుగంటి వెంకటరమణారెడ్డి అండ్ డి లక్ష్మీ పార్వతి. డాక్టర్ లక్ష్మీ మమతాబాయి, డాక్టర్ లక్ష్మీ మమతాబాయి, డాటర్ ఆఫ్ లక్ష్మణాయక్ అండ్ అంకమ్మ గారు, డాక్టర్ లక్ష్మీ ఊర్మిళ చదలవాడ, డాటర్ ఆఫ్ వెంకటేశ్వర్లు అండ్ బ్రవరంబ గారు. డాక్టర్ లాలం రమావర్షరోహిణి, డాటర్ ఆఫ్ లాలం సూరిబాబు అండ్ లాలం నాగమణి గారు. డాక్టర్ మడ్డి చంద్రదీపిక, డాక్టర్ మడ్డి చంద్రదీపిక, డాటర్ ఆఫ్ లక్ష్మీ వెంకట నాగరాజు అండ్ కన్యక పరమేశ్వరి గారు. డాక్టర్ ఎం తరుణ్ నాగశేష సాయి కుమార్, డాక్టర్ మాగంటి మిథున్ కుమార్, సన్ ఆఫ్ వెంకట కృష్ణరావు అండ్ స్వరూప గారు. డాక్టర్ మంచినేని హరిత, డాటర్ ఆఫ్ మంచినేని నరసింహరావు అండ్ మంచినేని లక్ష్మి. డాక్టర్ మండపల్లి అపూర్వ, డాక్టర్ ఎం అపూర్వ, I would request Dr. Srimati Chandrakala Garu, Vice Principal of Guntur Medical College, to present degrees to our graduates.
డాక్టర్ మండపల్లి అపూర్వ, డాక్టర్ మార్కపూడి గోపిచంద్, సన్ ఆఫ్ ఎం ప్రభాకర్ రావు గారు అండ్ నాగమణి గారు. డాక్టర్ ఎం పూజ, డాక్టర్ ఎం పూజ డాటర్ ఆఫ్ పురుషోత్తమ్ గారు అండ్ ధనలక్ష్మి గారు. డాక్టర్ ఎం అరుణ్ కుమార్ నాయుడు, డాటర్ ఆఫ్ శ్రీహరి నాయుడు అండ్ ఉమామహేశ్వరి. డాక్టర్ మేరిగో రేవంత్ చక్రవర్తి, సన్ ఆఫ్ మురళీధర్ అండ్ జ్యోతి గారు. డాక్టర్ మొహమ్మద్ పర్వేజ్ ఖురేషి, సన్ ఆఫ్ రియాజ్ ఖురేషి అండ్ కరీమా బేగం. డాక్టర్ ఎం చిత్రనికిత, డాటర్ ఆఫ్ ఉమాశంకర్ అండ్ సత్యవాణి. డాక్టర్ ఎం భవ్యశ్రీ, డాటర్ ఆఫ్ శ్రీనివాసరావు అండ్ మహాలక్ష్మి. డాక్టర్ ఎన్ ఆశిక్ చౌదరి, డాక్టర్ మునిపల్లి సికేంద్ర తేజ, సన్ ఆఫ్ మునిపల్లి స్వామి అండ్ కవిత గారు. డాక్టర్ నాగప్రణీత వక్కలగడ్డ, నాగప్రణీత్ వక్కలగడ్డ, సన్ ఆఫ్ సత్యనారాయణ అండ్ మాధవి గారు. డాక్టర్ నల్లా కృష్ణ చైతన్య, సన్ ఆఫ్ శ్రీనివాసరావు అండ్ సరిత గారు. డాక్టర్ నల్లా మాన్యత, డాటర్ ఆఫ్ కరుణాకర్ రెడ్డి అండ్ ఉమారాణి. డాక్టర్ నల్లమోతు సందీప్ కుమార్, సన్ ఆఫ్ వెంకటేశ్వరరావు గారు అండ్ సారమ్మ గారు. డాక్టర్ నల్లపాటి తరుణ్ సాయి, సన్ ఆఫ్ వెంకటేశ్వరరావు గారు అండ్ సునీత గారు. డాక్టర్ నల్లూరి అచ్యుత కృష్ణ సాయి, డాటర్ ఆఫ్ కృష్ణ అండ్ విజయశ్రీ.
డాక్టర్ నర్రా ప్రవల్లిక, డాటర్ ఆఫ్ నారాయణ రెడ్డి అండ్ లక్ష్మీదేవి గారు, డాక్టర్ నవ్వులూరి లక్ష్మీతేజ, డాటర్ ఆఫ్ నరసింహరావు గారు అండ్ ధనలక్ష్మి గారు, డాక్టర్ నిమ్మగడ్డ ఆశిక్ చౌదరి, సన్ ఆఫ్ సాంబశివరావు అండ్ అపర్ణ గారు, డాక్టర్ సౌమ్య రెడ్డి నోటి, డాటర్ ఆఫ్ సుబ్బారెడ్డి అండ్ జయలక్ష్మి గారు, Dear 2016 batch, as our honorable vice chancellor has another work, he is going to leave. This program will continue. I will see him off and I will join you in 5-10 minutes. In the meantime, Dr. Chandrakala madam will continue. Okay. Dr. Soumya. డాక్టర్ పడమటి వినీలా సాయి శ్రవంతి, డాటర్ ఆఫ్ నాగమల్లేశ్వరరావు గారు అండ్ విజయ గారు, డాక్టర్ విజయ్ పాలపర్తి, సన్ ఆఫ్ నారాయణరావు గారు అండ్ సుజాత గారు, డాక్టర్ పాలూరి వెంకట నరసింహ సాయిరాం, సన్ ఆఫ్ సూర్యనారాయణ మూర్తి గారు అండ్ ఎల్లేశ్వరి గారు, డాటర్ ఆఫ్ శ్రీనివాసరెడ్డి అండ్ పద్మకుమారి గారు, పరుచూరి సాయి స్నేహ, డాక్టర్ పరుచూరి సాయి స్నేహ, డాటర్ ఆఫ్ వెంకటేశ్వర్లు అండ్ అనిత, డాక్టర్ బాలరాజు పట్టెం, సన్ ఆఫ్ మస్తాన్ రావు గారు అండ్ పద్మావతి గారు, డాక్టర్ పావని సాయి అప్పికట్ల, డాటర్ ఆఫ్ పూర్ణచంద్రరావు గారు అండ్ వెంకట రమణ గారు, డాక్టర్ పెద్దు యశస్వి, డాటర్ ఆఫ్ నాగేశ్వరరావు గారు అండ్ ఉమామహేశ్వరి గారు, డాక్టర్
Dr. Peter Hemant. Son of Sita Ram Prasad and Vasundhara Garu. Dr. Yojita Perisetti. Daughter of Balasubramanyam Garu and Vani Garu. Dr. Pilli Sweta. Daughter of Venkateswar Reddy and Pilli Rani Garu. Dr. Lavanya Piridi. Daughter of Ishwar Rao Garu and Usha Rani Garu. Dr. Nayana Pogadanda. Daughter of Venkat Subbaya Garu and Sridevi Garu. Dr. Ponnuru Himaja. Daughter of Mohan Rao Garu and Saujanya Garu. Dr. Dinesh Potabattula. Son of Sivaji Garu and Aruna Garu. Dr. Manavi Potturi. Daughter of Mallikarjuna Rao Garu and Hemalata Garu. Dr. Pragyan Paramita Behra. Daughter of Vishwanath Behra and Nibedita Behra. Dr. Praisi Harshita Jujurappu. Daughter of Besavaya and Prashanti Garu. Dr. Pratipati Venkata Manideepthi. Daughter of Vijay Kumar Garu and Satya Sudha Garu. Dr. Poojita Kari. Daughter of Gangadhar Garu and Usha Garu. Dr. Rajiv Tej Dasari. Daughter of Dr. Sudhakar Garu and Leena Garu. Dr. Ramavat Vishnuvardhan. Son of Srinivas Rao Garu and Sandhya Garu. Dr. Ravi Lakshmi Tejashvi. Daughter of Venkat Ramna Garu and Krishna Kumari Garu.